ข้าวแซ่บ น้ำจิ้มจัดจ้าน หวานน้ำพริกเผา ขอหอมอีกสักหน่อยหน่อยเด้อจ้ะ มีหอยนางรม 10 ตัวเด้อพี่น้องเอ๋ย มาแซ่บๆ นำกัน โอ้ยพี่น้อง แล้วก็มีหอมเจียว เจียวเองเนาะจ้ะ เจียวเองมื้อนี้หอมๆ เลย น้ำมันใหม่ๆ เนาะจ้ะ แล้วก็มีน้ำจิ้มซีฟู้ดเฮาเด้อจ้า พี่น้องจ้า แล้วก็สิมีไอ้พริกเผาเนาะจ้ะ แกมสักหน่อยหนึ่ง หอยนางรมสดๆ เนาะจ้ะ ตัวกำลังกินเนาะจ้ะ กำลังแบบแซ่บเลยล่ะ บ่น้อยเกิน แล้วก็บ่ใหญ่เกินเนาะจ้ะ กำลังแซ่บ หอมเจียวเฮาเนาะจ้ะ มาจ้า แซ่บๆ นำกันจ้า สวัสดีจ้าพี่น้อง มื้อนี้พ้อกันกับกัญญา Happy Family in Thailand เด้อจ้ะ มื้อนี้น้องสิพามากิน นี่พี่น้องเห็นบ่ หอย แต่น้ำมันอันนี้เนาะจ้ะ เบิ่ง นี่ หอยนางรม แล้วก็มี เคิ่นอิหยังเกาะ เคิ่นอิหยังนะ ลืมชื่อ ลืมชื่อ พริกเผา เออ น้ำพริกเผา ใส่อันนี้ก่อนเนาะจ้ะนี่ แล้วก็มีน้ำจิ้ม น้ำจิ้มซีฟู้ดเด้อจ้ะ น้ำจิ้มซีฟู้ด เห็นบ่ น้ำจิ้มซีฟู้ด แซ่บ มันเข้ากัน ขาดแต่อย่างเดียว ขาดใบกระถินนะจ้ะ เบิ่งน้ำจิ้มซีฟู้ด นี่ แซ่บๆ จ้ะ แล้วก็มีหอมเจียวนะจ้ะ เจียวเอง กรอบๆ ด้วยเนี่ย เฮ็ดง่าย คลุกกับแป้งทอดกรอบ ทอดเลย แซ่บ เอาน้ำมันออกสักหน่อยนะจ๊ะ ใส่เข้าไป น้ำพริกเผา เมื่อกี้นั่งคิดอยู่ ลืม หัวสมอง น้ำจิ้ม หอม แซ่บๆ จ้า ยั่วๆ มาเด้อพี่น้องเด้อ แซ่บๆ นำกัน เหี่ยมันออกก่อน เอ้ย พี่น้องเอ้ย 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 ข้าวแซ่บ น้ำจิ้มจัดจ้าน หวานน้ำพริกเผา ขอหอมอีกสักหน่อยหน่อยเด้อจ้ะ หน่วยใหญ่โพด แซ่บ หมดแล้วทั้งตัว แซ่บมาก ป๊าด หลายปีแล้วเนาะจ้ะ บ่ได้กิน เทน้ำมันหิว น้ำจิ้มเนาะจ้ะ น้ำจิ้มราดยั่วๆ พี่น้องเอ้ย เห็นปะ น้ำพริกเผา ถ้าบ่ใส่เนี่ย บ่หวาน มันเฮ็ดให้หวานขึ้นเนาะจ้ะ เฮ็ดให้หอยเฮาอะหวานขึ้น แซ่บแซ่บ มามามา ละแงะก่อนสักหน่อยนะ ลืมแงะ อุ๊ยอุ๊ยอุ๊ย ออกละ โซ้ยจ้ะข้าวเนี่ย โซ้ย แซ่บ น้ำมันหลาย แงะก่อนนะจ๊ะ ถึงกินง่าย แงะมันซะก่อน ได้มา 10 โตนะจ๊ะมื้อนี้ พี่น้อง โอ้ย โอ้ย ตาย อุ๊บ ลวงซ้ำ สิสำลัก สำลักเนาะจ้ะพี่น้อง น้ำจิ้มราด ยั่วๆ จ้ะ น้ำจิ้มซีฟู้ดเฮา น้ำจิ้มเฮาแซ่บอยู่แล้ว เออ เขาว่าใส่อันนี้ก็แซ่บเด้ หนูเห็นเอื้อยคนหนึ่งเขากินใส่ ซอสพริกเนาะจ้ะ ลองเบิ่งบ่ ลองเอาซอสพริกมาใส่เบิ่งบ่ แซ่บพี่น้อง หอมเจียว หอมเจียว ยั่ว ลุยต่อ เดี๋ยวไปเอาไอ้ซอส ได้แล้วจ้ะพี่น้อง ซอสพริก ลองเบิ่งดูมันสิเข้าบ่ เห็นเขาว่าเข้าเนาะจ้ะ ซอสพริกสักหน่อย แซ่บๆ อ่ะ น้ำจิ้มก่อน น้ำจิ้มราดลงไปนะจ๊ะ แล้วก็พริกเผา เอาซอสพริกสักหน่อยนะจ๊ะ ลองเบิ่งดูมันเข้าบ่ แซ่บๆ ลืมแงะ บ่แงะละ เอาเด้อพี่น้อง แซ่บๆ จ้า ลุย อื้อหือ มักแบบบ่มีซอสพริกมากกว่านะจ๊ะ หรือเฮาบ่ชินหรือเปล่าบ่จัก ซีฟู้ดเฮา พริก 2 เม็ด กิน 10 ตัวเนาะจ้ะ เลยตำแค่พริก 2 เม็ด พริกเผาหวานๆ หอมเจียวกรอบๆ ทอดเองเนาะจ้ะ เต็มที่ พี่น้อง ใส่ปากจ้า เทน้ำหนึ่ง แซ่บ ผู้ใดเฮ็ดหอมเจียวนะจ๊ะ เฮ็ดเองเลย บ่ต้องซื้อเขา เอาหอมอะมาซอย ซอยบางๆ เสร็จแล้วคลุกกับแป้งทอดกรอบ ทอดเลยบ่าข้าวเนี่ย ง่าย กรอบ สด ใหม่ หอม แซ่บ บ่ต้องไปซื้อเขาอีกต่างหากเนาะจ๊ะ เฮ็ดเองแซ่บกว่าอีก เพิ่งเฮ็ดครั้งแรกคือกันเลยจ้ะ บ่มีหม่องซื้อเลยเฮ็ดเอง แต่ว่ามันเฮ็ดออกมาได้ มันง่ายอะ ก็เลยอยากว่าพี่น้องเฮ็ดเองดีกว่า นัวแซ่บ สดหอมอีกต่างหากเนาะจ๊ะ พี่น้องมา แซ่บๆ หอมยัง หอมยัง กรอบ แซ่บ แซ่บมาก อันนี้บ่ต้องใส่บักนาวเนาะจ้ะ เพราะน้ำจิ้มเฮามีบักนาวอยู่แล้วเบิ่ง น้ำจิ้มมีบักนาวอยู่แล้วเนาะจ้ะ บ่ต้องบีบบักนาวเลย น้ำจิ้มซีฟู้ดเฮาเนาะจ้ะ โรยเข้าไปพี่น้องจ้ะ แซ่บ เข้าปาก ตัวใหญ่เนี่ย เนื้อหน่อยจังเลยน่ะ เห็นมันใหญ่ๆ แต่มันเนื้อหน่อย สด แซ่บ น้ำจิ้มซีฟู้ด โรยจ้ะพี่น้อง น้ำจิ้มซีฟู้ดจ้า พริกเผาเบิด กะไว้แบบพอดีเนาะจ้ะ ห อมเจียว โรยจ้ะ โรยหอมเจียว แซ่บๆ จ้า จ้ะ น่ะ ตัวสุดท้ายท้ายสุด สุดท้ายแล้วเด้อพี่น้องเอ้ย หอมเจียว โรยจ้ะหอมเจียว แซ่บ มื้อนี้ล่ะ ครับผม อ่ะ พริกซอสพริกสักหน่อยอ่ะ ลืมแงะ เข้าปากจ้า อื้อหือ หมดละ หอมๆ เฮา เสียดาย ดังค่ะ โอ้ย เห็นบ่ กรอบ หวาน มัน แซ่บ แป้งทอดกรอบเด้อพี่น้องเด้อ แซ่บ พ้อกันใหม่จ้า ขอบคุณที่มารับชมจ้า ฝากกดไลค์กดติดตามนำแน่เด้อพี่น้องเอ๋ย ขอบคุณจ้า